안녕하세요. 저는 내 사랑 참다랑어라고 합니다. 석봉아. 형이 절로 갈까? 그래. 절로 내려갈까? 지금 보시는 검은색 닥스훈트는 이름이 게리라고 하고요. 저 앞에 보이는 갈색 조그만한 강아지는 이름이 석봉이에요. 네, 이 길은 아직 동네고요. 이제 서울숲을 향해서 갑니다. 지금 보시는 곳이 서울숲의 가장 끝자락 외곽 쪽이고요. 뚝섬 유수지랑 붙어있는 곳이에요. 그래서 서울숲 쪽으로 바로 들어가고 있는 거예요. 아이고, 무서워서 싸우면 안 돼.
이쪽으로 가자. 아니야, 얘네 그런 게 아니야. 집에 있어, 공기 내 말이. 석봉아! 야! 대리 관심 없냐? 아저씨. 아, 대단해. 이게 몇 살이에요? 8개월. 아, 애기 꼬마구나.
네, 오늘 영상은 이것으로 마치도록 하겠습니다. 감사합니다.